早晨啊，今日踩早车啊，今日会带住一个精神上去大帽山，咁睇下阵间有啲乜嘢精神可以带到上去大帽山睇下，嚟一见。喂，早晨。喂，老师兄啊，你今日有咩搞作啊？点解次次好似撞到咁噶？我哋系，其实唔系撞到噶，约咗好耐噶啦。系啊。不过上个礼拜打风冇去咋。冇错，我哋今日去香港之巅，全香港最高嘅大帽山，957米。系。嘅大帽山，你睇我哋今日帶咗好多興趣，冇錯，係啦，我都兩代啦，老師兄一代，冇錯，咁睇下有咩拍到啦，唔講咁多先，好緊張啊，好緊張，因為我驚冇力踩啊，係啊，好，咁應該見啦，拜拜。今次又是跟老师兄踩车，上星期因为落雨，所以只是在附近踩下车，寻找下天空之镜。原本打算在大帽山试下对新拎，就押后了一个星期的今日了。可能你会问，试新拎为什么要上大帽山呢？其实这个原因我都想了一阵，是因为测试爬坡的能力，因为想试下踩长途悭到多少力，因为想挑战一下转弯制动的能力，还是想试下落车的时候 Hubs 的顺滑度是否合乎期望。以上可能都是当中的原因之一，唔通喺土工飞两转就是当真咩？今次上大帽山，除咗同老师兄测试一下佢对拎之外，而我亦都唔系为咗单纯拍下风景嘅。登上香港最高嘅山，系为咗一班人嘅精神，带上957米呢一个高峰。讲翻今日啦。我哋由荃湾嗰一边上荃锦公路，系因为我同老师兄都带住摄影器材，由荃湾呢一边上，感觉就轻松少少。上到波牌，小休一阵，然后就会登顶噶啦。最后我哋就会进入蜜径，行越野单车径离开。一如以往，由大埔道出九龙，由九龙西经货柜码头去葵涌、荃湾。今日带住咩精神上大帽山呢？就是踩车的精神啦。早两段片介绍过宋文、海琪、Louis， 佢哋创立咗个品牌踩，同埋设计咗一系列嘅单车精品。除咗上次着嘅 Have Fun 之外，仲有今日我着嘅呢一款。象征住香港大帽山的 TMS 957，我会带住佢的精神攀上呢一个香港最高的山。点解我咁中意大帽山？之前我都有喺片提及过嘅，系因为无论四时景色定系天气变化，都会令到呢一个地方有唔同嘅画面，而且都系咁靓咁迷人，
踩下踩下就嚟到波牌啦，都算系一个踩上大帽山嘅里程碑。就算唔上波波，打个卡走人都有个交代啊嘛。又讲下对物啦，今次 TMS 957用咗一个简约而单车仔女都一定认得嘅闸口去波波嘅 Strava segment pattern。我呢对系黑色嘅，同 Heaven 一样都系用咗舒适高透气嘅物料，同埋特别嘅编织方法，令到穿着嘅时候可以更加紧贴小腿。而又不会有太大的压迫力。大帽山不单止是香港第一高峰，亦是群山的交汇点。车友们除了可以从九龙或者新界西如荃湾、葵涌轻易前往大帽山脚之外，亦可以在新界任何一个地方经石歌汇合，所以都是很多车友常到的一个地方来的。在踩上山顶的时候虽然很辛苦，但只要上到顶见到香港的景色就相当值得了。
好啦，落山啦。不过今次会由物理号径经清快塘，虽然落山，但系呢段路仍然要上上落落。不过比起闸口去波波，呢一段路就相对简单得多啦。比绿树环抱，有如洗涤心灵。如果上波波系辛辣，咁清快塘落山就系微酸大甜嘅清新。作为今日行程嘅完结，就系最适合啦。爸爸翻得嚟啦！今日做呢度啦，爸爸你对袜好靓啊，唔可以抌落地噶，要抌落水嘅先啱噶，爸爸。